7월 17일 수요일 모닥불교회 온라인 아침 기도에 오신 여러분들을 환영합니다. 아침마다 새로운 이 묵상집을 따라 오늘 하루도 우리에게 주시는 하나님의 말씀을 경험하는 모두 되기를 간절히 바랍니다. 오늘 우리가 함께 읽은 말씀은 갈라디아서 6장 1절에서 4절 말씀입니다. 제가 읽겠습니다. 형제들이여, 어떤 사람이 무슨 범죄한 일이 드러나거든 영의 사람인 여러분은 온유한 마음으로 그런 사람을 바로잡아 주고 자기를 살펴 유혹에 빠지지 않도록 하십시오. 여러분은 서로 짐을 나눠지십시오. 그렇게 함으로 여러분은 그리스도의 법을 완성하게 될 것입니다. 만일 누가 아무것도 아니면서 무엇이라도 된 것처럼 생각한다면 그는 자기를 속이는 것입니다. 각 사람은 자기의 행위를 돌아보십시오. 그러면 자랑할 것이 자기 자신에게는 있어도 남에게까지 할 것은 없을 것입니다. 아멘. 하나님께서 우리에게 주시는 말씀입니다. 오늘 우리는 용서라는 제목으로 묵상집을 함께 나누겠습니다. 제가 글을 읽겠습니다. 용서의 행위는 먼저 죄를 인정함으로 시작됩니다. 무슨 죄든 마찬가지입니다. 용서는 죄를 못 본 채 하지 않습니다. 죄를 두둔하거나 둘러대거나 해명하지 않습니다. 용서는 죄를 직시 바르게 봅니다. 그리고 죄의 결과를 온전히 받아들입니다. 그 죄 때문에 생긴 모든 고생과 벌과 번거로움과 불편함을 그대로 받아들입니다. 우리 주님의 십자가야말로 죄의 결과를 받아들인 엄청난 용서의 행위 아니겠습니까? 용서는 죄 지은 사람을 받아들임으로써 계속해서 지속됩니다. 용서는 그 사람을 향하여 새로운 사랑의 행동을 주도적으로 시작합니다. 용서는 사랑의 상대방을 사랑의 관계로 다시 불러들입니다. 용서는 이렇게 말합니다. 중요한 것은 죄가 아니라 너다. 너나 남들이 어떻게 하든 절대 우리들을 갈라놓을 수 없다. 오늘 아침 우리는 용서라는 제목으로 함께 묵상 글을 읽었습니다. 용서는 우리 그리스도인들의 삶에 참 쉽지 않은 주제 중 하나입니다. 왜냐하면 우리의 일상에서 만나는 사람과 관계를 속에서 우리는 계속하여 누군가를 용서해야 할 일이 생기고 또한 때로는 우리가 용서를 구해야 하는 일도 생깁니다. 우리의 잘못이나 실수나 죄로 인해서 계속해서 우리는 이 관계 속에서 살아가게 됩니다. 그런데 갈라디아서 말씀은 우리에게 분명히 가르치고 있습니다. 누군가가 죄에 빠지거든 너그러운 마음으로 그를 바로잡아 주십시오. 용서하여 주십시오. 여러분도 하루가 가기 전에 용서가 필요하게 될지 모르기 때문입니다. 우리가 읽은 글처럼 용서는 죄를 못 본 채 하거나 그저 덮고 넘어가거나 두둔하거나 해명하거나 둘러대는 행위가 아닙니다. 오히려 그 반대입니다. 용서는 죄를 직시하고 바르게 마주보고 그 죄로 인해 생긴 모든 결과를 다 짊어지고 안고 가는 것입니다. 더 나아가서 용서는 그 사람 자체를 받아들이고 그 사람을 나의 사랑의 관계로 다시 불러들이는 행위입니다. 그래서 정말 성숙한 용서는 상대방의 잘못을 괜찮아, 나 괜찮아 라고 그냥 말하고 관계를 단절하는 것이 아니라 정말 성숙한 용서는 중요한 것은 죄가 아니라 너야. 나는 다시 너를 사랑하고 우린 다시 사랑의 관계로 나아갈 거야 라고 그 사람을 다시 관계로 초대하는 행위까지입니다. 그리스도인으로서 살아가면서 이 용서가 큰 책임감으로 다가오는 가장 큰 이유는 사실 우리가 먼저 예수님께 이러한 용서를 받고 용납된 죄인들이기 때문입니다. 우리의 일상에서 경험하는 용서는 때로는 되게 쉽게 크게 어렵지 않게 용서하고 넘어가고 다시 시작할 수 있는 관계도 있지만 때로는 정말 평생에 걸려도 쉽지 않은 용서가 있을 수도 있습니다. 그러나 이 용서의 무게와 시간에 관계없이 저는 이 용서의 출발은 모두 우리를 먼저 용서하신 예수님의 사랑과 용서에서 출발한다고 생각됩니다. 누군가를 용서하려고 애쓰기보다 예수님의 사랑, 우리의 용납받은 그 사랑을 온전히 더 경험할 때 우리는 비로소 용서의 한 걸음을 뗄 수 있게 될 것입니다.
우리가 우리의 죄를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고라는 이 용서의 재생산이 여러분들의 삶의 이야기가 되기를 원합니다. 생각나시는 분이 있습니까? 오늘 여러분이 용서해야 할 일이 있습니까? 그게 누구이든 그게 무엇이든 잠시 그 모든 것을 내려놓고 여러분이 먼저 그리스도께 용납받고 용서받은 죄인이라는 진리와 사랑을 먼저 기억하고 기도하시길 바랍니다. 그때 우리는 새로운 사람을, 어, 새로운 관계를, 사랑의 행동을 주도적으로 시작할 수 있을 것입니다. 오늘도 모임에 나와주셔서 감사합니다. 우리 잠시 기도하시고 하나님의 사랑과 용서의 마음을 구하시는 기도를 드리고 오늘 모임을 마치겠습니다. 기도하시겠습니다.